না, চাচিরে পয়সা দিলাম, তাইতে যাইবো। আরে বা, কিতা বড় উদ্ভাই টেনশন, কিতা অইছে? ও বইয়া একটা টেনশন করিয়ার। অনো বউ হুনবায় আমার ব্যাপারটা। এখন দেখো, ঈদ এখান সামনে, আর কুরবানিও দেবা লাগে। আর না দিলেও তো কিলা কিলা লাগে, তো মাংসরও দরকার, ফুড়ি, ফুড়ির জামাই, ইতা সারাও তো আইবা ঈদ উপলক্ষে, এখন খানি কুনি তো দেবা লাগবো। এখন কুরবানি না দিলে তো মাংসর কাম 1000-2000 টেকা যাইবোগি। আর কুরবানি দিলে তো বাক্কা পয়সার কাম, বাক্কা একটা চিন্তা করিয়ার মানে কিলা কিতা করতাম, পয়সার বড় অভাবো পড়ছি। পয়সার অভাবো পড়ছো? ও। তে কাম করো না, ছাগল এখান কুনু বাড়িত না চুরি করি লই যাও, আনিয়া কুরবানি দিলাও। চুরি করলে তো রে বা গুনা, কিলা অইবো? চুরি করলে গুনা করায়, তে কুরবানি দেওয়া কিতা? কুরবানি দিলে তো সওয়াব। সওয়াব। তে ইবায় যদি চুরি করি আনো, ইবায় কুরবানি দেওয়া যদি সওয়াব অয়, তে মনো করো ইবায় গুনা অইলে ইবায় সওয়াব পাইলিলায়, দুগু সমান সমান, আর তুমার ফুড়ি জামাইও খাবাইলিলায়, আর মাংসও খাইলিলায়, আর সমান সমান অইগেলো, আর ইদু পাল্টাও নাই। ইস, বড় বালা বুদ্ধি দিছো, ঠিক আছে মাত ইখান। ইলা অইলে তো অসুবিধা নাই, ঠিক আছে, আমি অলা করিলাইমু। আমার অউ টেনশনটাতে বুঝে থুড়া মাথাত চিনকারিত থুড়া আরাম পাইছি। ইতা টেনশন করিও না, ইতা টেনশন আইলে আমার ধারো আইয়া আমি ইতা সব জানি। ঠিক আছে রে বা, তে আর আমি যাইয়ার গিয়া, আস্তে আস্তে গিয়া আমি কুনু এক ব্যবস্থা, বা আটিয়া তো দেখা লাগবো। চাইও বেতালে চুরিত লাগিও না ফিরিয়া মানষে ধরবা, যেলা দেখইন না মানষে অলা আনিয়া করিলিও। না, আমি দিনো করিলাইমু। রাইত করলে তো মানষে চুর কইতা, দিনো করিলাইমু। আর কেউ পাইলেও কইমু, আমার আর আইছলো 3 দিন আগে। ওই। ও তুকাইয়া বার করছি, আমি গিয়া তুকাই কুনু বায়। আচ্ছা, তে যাও, আমিও যাইতাম গিয়া, আমারও কাম। কিতা রে বা চাচা? না রে বা, কিচ্ছু না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আছো নি বালা? ওই বালা আছি, তুই কিতা করতে? না রে বা বালা। চলো, বাজারে দি যাইতাম। বাজারে দি কিতার লাগি? ও তো ঈদর কাপড় লইতাম রে বা। না রে, আমি লইতাম না। আমি লইতাম না, তোর চাচিরে দিলাইমু। চাচিরে দিলাইবায়? হ্যাঁ। কিতার লাগি রে বা, চাচিরে দিলাইতায়? পয়সা দিলাইমু, তাই তাই লইবো, বাজারে গিয়া আটা যায় না, বেটিন্তে দেখতে পারে। মানু মারি লইছো রে বা, ওলা বেটিন নি বাজারো? ওই, ওই। না, না রে বা, বেটিন। যা রে বা, লইতাম না, যা অনতনে। না রে বা, বেটিন বাজারো নাই। লইতাম না, যা। বেটিন রে বা নাই বাজারো। তুমি আরো লইতাম না আমি, যা। চাচিয়ে কিতা কাপড় লইবা রে বা? চাচি লইবা, আমি লইতাম না, তুই যা। পারবা নি চাচিয়ে কাপড় লইতা? চাচি লইবা, চাচিরে বেটিন্তে দেখতে পারাইতো না, তাই বেটি আছে। উপায় নাই রে বা, যা। তুমি আরো খান থাকি আইলা রে বা, তো ফাকনা বুড়া রে বা। যা। তাই গিয়া তুমার ধার থাকিয়া। আব্বা, কাপড় দেও, আব্বা। আমি মরি যাইমু, কাপড় লইয়া দিতাম না। কাপড় লইতাম। আব্বা, কাপড় লইতাম, কাপড় লইতাম। আব্বা, কাপড় লইতাম। আমি মরি যাইমু, কিন্তু হুরুতারে কাপড় লইয়া দিতাম না। শরম নি খাইলা দে। জোয়ান কালো কত আইল উস্তার আগো গেলা, হালার আইল, আইজ বুড়া অইলাম তে ফালাই দিল। হালার আইল, জোয়ান কালো কত আইল ভাঙিলাম। না, ও বুড়া বেয়ান্তা হুজুর মাত হুনতায় নি। ও তারে কাপড় লইয়া দিত না করি, অনো পড়িয়া মরি যার আর পর। জোয়ান কালো বুলে হে লাত দিয়া সারা টিলা উড়াই লিছে। ইলাখান বেয়ান্তা বুড়া ইনার আছইন। জোয়ান কালো যে ব্যাং আনলাম আর বুড়া কালো ও ব্যাং, ইতা সব সময় আইলো উষ্টা খাইয়া পড়ছি। আল্লাহ, আর ওটা দারো শরম পাইতাম না করি মাতগুন মাতিলাম। আব্বারে খানি দিয়া খাইতাম, গাড়ি তো কাপড় উপড় হন্তা লওয়া লাগবো। ও বেটা, পাগল অই গেছো? ও অন্য বাড়ির হুরুতাইতে ওলা পাগল অইছইন নি? তোমরা আব্বা, কাপড় লওয়া লাগবো, ঈদর খরচও লওয়া লাগবো ইবার। তোমরা রে গতবার লইয়া দিলাম, আর ইতা কত লইয়া দিলাম রে? ও যেগু আছে, এগু লইয়া ঈদ কুলান যাইতো নায় নি? তোমার ছিল তিনটা লাগাই। ইতারে বেটা আমি যত্ন করি, তুই তোমরারে লইয়া দিয়ালে কুল চেষার, অতা চেষার, অতা চেষার, সারা নষ্ট করিলাও। ও দেখ চাই তোর হুরু ভাই গিয়ে। হুদ্দা ফাঁকো গিয়া গইরার। আব্বা, আমার কাপড় নাই বলি লইতাম না নি। আমি মরি দিতাম নি বেটা, লইতাম করি। আমি লইতাম নি, আমি কাপড় লইতাম না নি। হায় রে বেটা, লইবে রে বা, চিন্তা করিস না। ইতা তুই যেন কইতে বাজার টাজার, হ্যাঁ। ইদো মানষর বাড়ি যাইবে। গিয়া ওবায় থেকে খাইলে তো ইতা শেষ, আর বাজার করিয়া কিতা অইতো, পয়সা খরচ অইয়া মানুষ মারতায় নি? মানষে মানায় না, আমরা মানাইতাম না নি? ইতা বাড়িত আর মানাইতাম না, বাড়িত থাকমু নি এদিন? কিতার লাগি থাকতাম না? হায় রে বেটাইন, দাওয়াত মানষে দিবা, বাড়িত যাইমু রে। তে মানুষ আইবা না নি আমরার বাড়ি? আমরার বাড়িত আর মানুষ আইতা না, দরজা তালা মারি থাকবা, আর কেনে পাইতা? বইয়া মাত। বো বেটা, ই হুরুতা ইগুরে লইয়া আরো বিপদে অইছি। দেখছাই হে? তারারে খালি লইয়া আইছো, আমারে তো ইতা। ইতারে দিছি বেটা গতবার, তোরে তো তিসলা বার লইয়া দিলাম, আর কিতা দিতাম? এগু এগু করি দিতাম না নি? মূল্য কইছি বেটিগুর তারে আর হুরুতা মুরুতা না। না, ইগুরে মশা উশা কামড়াইয়া নমুনা করাইয়া। ইগু না, ইগুরে একবারে শেষ। এগু পাইয়া কইলাম, আর না, তিনগু পাইলে তো এখন দেখ তাইর বাপর বাড়ি থেকে, আমি ইতা মাতো নাই। ঈদর দিন উঠিয়া বইরি মহু গাছর উপরে। মোর খবর নাই, আমি তো ঈদ করতাম। ও তখন ওখান দিয়ে শার্ট এগু বানাইয়া দিলে দিলিমু, ইতা চিন্তা করিও না। দিছলা বার কাপড় দিছলা, আবার দিছো না কাপড়। মানষে কয়বার দেইন? ও 1 বছর দিলে 4 বছর, 5 বছর যাইতো, ইতা কুলাইয়া রাখা লাগে। প্রত্যেক বছরে বছরে লইন মানষে। তোমরা এই চলতে যদি, এই চলতে না, গতবার আবার লইয়া দিমু তোমরারে, না নি? লইয়া দিয়া বস্তার জিনিস দি বানাইয়া দিমু, মানে আর ছিড়তো না জ্বালা না, এক জীবন যাইতো, বুড়া অইতায় ও শার্ট লাগাইয়া। ওলা লইয়া দিমু। চিন্তা করি। আমরা বস্তা লাগাইতাম। বস্তা কইছি নি বেটা, বস্তার উপরে বস্তার লাগান কাপড় দিমু গাড়ি, আর ছিড়তো নায়। যাও, এখন বাড়িত যাও, বাড়িত গিয়া আরামসে বউগি যাও, আমি তুমি যাইতায় না নি বাড়িত? আমি যাইমু রে বেটা, ঋণে চিনে বেড়া চেরা আছে। বাড়িত গেলে আরো ঈদর মাসে মাস যাইবা। বাপে কাপড় দিতা না, এবার যাইগি আমরা। যাও। পয়সা তো আল্লার আল্লার খালি কমের দি। এখন যে বার ধরছে মাত্র 1000 টেকা রইছে, ইগুন তোরে দিলেও অইতো নায়। আন্দাইর থাকতে থাকতে কুয়ায় কুয়ায় বারাইয়া যেমনে যাইমু, আর রাইত 12টা 1টার সময় বেটি বাটি ইনতা ঘুমাইয়ারলে বাড়িত আইমু। গিয়া গাছর উপরে উঠিয়া বই রইমু। ঈদর ফাঁকো আর বাড়িত আইতাম না, আর হুরুতায় পাইতাও না, আর চিল্লাইতাও না, আব্বা আব্বা কইতা না। কিতা রে বউ, ইনো কিতা কররাত? না, বই রইছি না। তোমারে বাড়িত খুঁজে এলাম, পাইলাম না। কিতা লাগে? শুনলাম কাপড় লইলা, অগুন দেখতাম আসলো। বাড়ি বায় চলো। আমি বাড়িত নাই। কিতার লাগি? আগে ওলা কাপড় লইছিলাম। আচ্ছা। কাপড় লইয়া দেখতে দেখতে মানষে হুন্না বানাইলাইন। বাদে ঈদর দিন উড়িয়ালে কুনুগুর ব্যাংকে ফিরিয়াও চায় না। ওতার লাগি দেখাইতায় না নি? না, কাপড় ইবির আর দেখানি নাই, মরি গেলে। চলো আমি দেখমু আর। আর কেউরে দেখানি লাগতো না, আমি দেখমু। অনুরোধ, ইবিরা অইতো না। অইতো না? আমি বাড়িত আর না। চলো আও না গিয়া, আমি দেখমু আর কেউ দেখ। ঈদর বাদর দিন আইও, কাপড় দেখাইমু। ঈদর বাদর দিন নি? অয়, এর আগে ইবিরা কইছি আর না, দেখাইতাম না। দেখাইতায় না নি? না, কাপড় দেখালে খালি হুন্না অয়, খালি হুন্না অয়, বাদে উড়িয়ালে কাপড় চাইন না তো। সব মানষে ঈদর দিন লাগাইন। আর আমার ইতা দেখি দেখি বাদে করি ইতা হুন্না কাপড় বেলে। ও। ইবিরার কাপড় দেখাইতাম না কেউরে, যাওগি তুমি। বাড়ি যাইতায় না তুমি? না, আমি বাড়িতে আইজকর যাইতাম না তো আর। ঈদর দিন বাড়িত উঠিমু। আচ্ছা, তে ঠিক আছে, আমি যাই আর কি। যাও। ইবিরা, যাও কাপড় দেখাতি, কাপড় দেখতে পারো নি। ইবিরা ঘরর বেটিয়ে হুরুতা কইতে পারইন না, আমি কাপড় খানো থইছি, ইবিরা গরু বাতানো কাপড় থইছি।